ইয়া আল্লাহ, তুমি ছাড়া কেউ নাই। মাবুদ, তুমি দয়াবান। গতি নাই রে, গতি নাই। অন্ধকার কবরের ভিতর বাতি নাই। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ নাবিয়ানা শাফিয়ানা মুহাম্মদ। ইয়া আল্লাহ, ওলা হাবির কি রাশে ধরছে? ওই দেখি আর ঘরে। ওরে কি বান হাবিয়া উড়া খাইবো। ইয়া আল্লাহ। বাড়িত কেউ আছইন নি? ও ভাইসাব অকল। উড়া খানি খাইতাম রে, আল্লাহ, খানির তিরাসে ধরছে। বল। আল্লাহ, তুমার হায়াত দেউক না, বড় ভালা মানুষ রে তুমি, বড় ভালা মানুষ। বিসমিল্লাহির রহমানির রহিম। ওরে রে বা। ভাই, তুরা ভিক দিলা রে বা, কি গরিব মানুষ। আচ্ছা রে বা। আল্লাহু আকবার। আল্লাহ তুমার হায়াত দেউক রে বা। আল্লাহ। আল্লাহ, তুমি এরে ধনী বানাইছো, আরো বড় ধনী বানাও রে বা আল্লাহ, আরো বড় ধনী বানাও, বড় লোক বানাও, সর্বশ্রেষ্ঠ বড় লোক বানাও। ও আল্লাহ, তুমি সর্বদা। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ। এটা পানি খাইতে সময় বিসমিল্লাহ কইয়া খাইলা, কিতার লাগি খাইলা, অখানতা জিজ্ঞাস। ও দাদা, ও দাদা, কিতা বেটা নাতি? ও দাদা, হ্যাঁ। তুমি যে অনো বিসমিল্লাহ কইয়া বইয়া পানি খাইলা কিতা? বইয়া নি? এরে, বিসমিল্লাহ কইয়া পানি খাইলে বইয়া নায় নি, বরকত আছে রে বা। এক গিলাস পানি খাইলে জানো খানো শান্তি পাওয়া যায়। আর যদি তুমি বিসমিল্লাহ না কও, তিন গিলাস খাইলেও তুমার পেট ভরতো নায়, তুমার জানো শান্তি পাইতায় নায়। অউ এর লাগি ইসলামী ধর্মে আমরারে কইছে বিসমিল্লাহ কইয়া বইয়া পানি খাইতায়। তে যাও দাদা, অখানটা জিজ্ঞাসা করার লাগি আইছলাম। আচ্ছা রে বা, আচ্ছা যাও, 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 বাত্তি দাও। দেখতাম চাই আমি কাইল তাই অলা বিসমিল্লা কইয়া পানি খাইতাম। দেখতাম কিতা বরকত বিসমিল্লা। দাদায় যে কইলেন। এই, তুই বিসমিল্লা কইয়া পানি খাস কেনে রে? বিসমিল্লা কইয়া পানি খাস কেনে তুই? অনো ফকির বেটা একজন আইছলা, তাইন অলা বিসমিল্লা কইয়া খাইছলা। ইতা জানোস না নি আমরার ধর্মো নাই, তুই বিসমিল্লা কইয়া পানি খাইলে কেনে? আবে আমারে কইছইন বিসমিল্লা কইয়া পানি খাইলে বরকত অয়। না, না, ইলা বিসমিল্লা কইয়া পানি খাইস না, আমরার ধর্মর অসম্মান করলে তুই। আমার পেট ভরি গেছে তো, তুরা পানি খাইয়া। ইলা ইতা ভুল, ভুল। ইলা পানি খাইস না, আর কুনুদিন দেখি না জানি। যা করো। অলা রইদর মাঝে অনো একটা গাছর ছায়া আছে, অনোর মাঝে বই, খুব গরম লাগে। ভাই, ভাই, ইগে তো ছোট ভাই ইগুরে পড়াইয়া তো বড় ভুল করিয়ার, ইগে ধর্মরে বিগড়াইতার, বিসমিল্লা কইয়া পানি খায় বইয়া। ভাই হুন, ইগে যে ধর্ম অমান্যতা করে রে ভাই, ইগুরে দুনিয়াত রাখিয়া লাভ নাই। ইগুরে ইলা কঠিন বিচারক অয়, ইলা বিচার করতা, নাইলে ইগুরে দুনিয়া থাকি উঠাই লিতা রে ভাই। এই শিবা ভাই, আছাই। কাম থাকি আরে হবে, রান হইতো, পানি খাইতে নি। ও তুয়া আছে, বড় মারা পানি খাইলে কোনো গাড়ি তুয়া আছে। বিসমিল্লাহির রহমানির রহিম। জানো খুব শান্তি পাইলাম। আরে ভাই, বিসমিল্লাহ কইয়া পানি খাইলো, খাইয়া দেখি আতে তো বিষ রে পানি বানাই ফেলাইছে, তে তো বিসমিল্লাহ কিতা আছে। হাছা কইরে নি রে ভাই? হাছা। হাছাউ কইছস নি ইতা রে ভাই? ইয়া আল্লাহ রে ভাই। তে তো আমরা অউ ফকির বেটা অগুরে তুকানি লাগবো রে ভাই রে ভাই। চল আয় রে ভাই, আয়, আয়। ফকির বেটা অগু কই গেছে? কই গেছে? ও, গেল যা। হুনি দাও বা, হুনি দাও। আরে বাবা, অনো বই এতিল। খালন চাচারে ডাকিও আর মই বই ছায়ার তলে। বো, শান্তিতে বো। ছায়ার তলে বো, শান্তি লাগবো। কালাম চাচা রে বা, ও ভাই, ও ভাই, ও। ও কালাম চাচা, ও ভাই, ও ভাই, ও রোদির মাঝে অনো বও, ঠান্ডার মাঝে একটু বও ভাই, ও নাও। কিতা বে নাই, তুমরা অনো নি? ও বা, রোদির মাঝে বই, আইছো রোদ খাই, অনো বও। তুমরা ভালা আছো নি রে? ও রে বাবা, বাবা, বও। এ? বও। বইতাম নি বেটা? ও বেটা, হুনলাম খালি খালি আগর জমানার গান গাও, সুন্দর। তুমরা তো খালি শয়তানি করো। না রে বা, শয়তানি করতাম না, বও। ফুঙ্গামি করো না, তে আমি বইতাম না। না, না, বও, বও। ফুঙ্গামি যা করতো না। আস্তা গাঁও ঘুরি আইছি রে বেটা, ইবাদু মারি, আস্তা। তো এর কিতা তো কইয়া ছায়ার তলে বইতায় রে বা। আস্তা গরগলা মারি আইছি। ছায়ার তলে বওয়া লাগি তো তুমারে ডাকিয়াও আনি আর। এরে না, এখন ফকির অকলরে ভিক দেই না মানছি। ও, হুনো ভাই। মানুষ শিয়ান অই গেছে। আচ্ছা, গান এগু কও বা। গান এগু কইতাম নি বেটা? হয়। কিচ্ছু দিবায় নি মাল পানি? আচ্ছা, দেখা যাইবো বেটা, চা পানি খাবাইমু এমনে। এগু গান কইতে অইলে বেটা, গুজরা কাটি দা, জানোস নি? তুমি আমরার চাচা বা কালাম চাচা, তুমি অখান নিয়ম অইলো নি, এর বাদেও চা পানি খাবাইমু তো বাজার হাটে গেলে। হেই, তুই স্কুলে গেছত নাই? ও, স্কুল তো নাই আইয়া। স্কুলে নাই? স্কুলে নাই? আচ্ছা, আচ্ছা, যাইমু, যাইমু। পড়ালেখা করে যারা, গাড়ি ঘোড়া চড়ে তারা। হ্যাঁ, খুব যে কইছে, বুঝতে পারছি। তেমন হইব, দাদা। ইতা বুঝাইরা না নি। না, এখন কি জানি মোবাইল লইয়া, হেল্লা, হেল্লা, টাচ মোবাইল লইয়া, এটা করে। স্কুলে যাইও, পড়িয়া মানুষ হও। ও নো! বুঝছো নি? হ্যাঁ? তুই এই একটা করিস না। আমার বাঙ্গে হোক আর ভালো হোক। Oh, no, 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 no. দিবায় নি, কিচ্ছু দিবায় নি। হ্যাঁ? কত দিবায়? হ্যাঁ? তে গান এগু তুলি আইও, আগে রাম দিয়া তুই। হ্যাঁ? মজা, মজা করে গান গাও। হ্যাঁ। দুঃখ দিলি রে, আমার এই ভাঙ্গা বুকে দুঃখ দিলি রে, জ্বালা দিলি রে, প্রাণের বন্ধু জ্বালা দিলি রে, আমার এই ভাঙ্গা বুকে দুঃখ দিলি রে। ও বেটা, বয়স অই গেছে রে বেটা, গান আর গানে কুলায় না, বুঝছত? হে? ও ভাই, হুনো, সারা গাঁও ঘুরি আইছি রে, কিচ্ছু নাই। শয়তানি করস কি ভাই? ও, তো তাই, তাই। বুঝাইছে না, বুঝাইছে না, হ্যাঁ? আচ্ছা, বুঝাইছে না। হে, ফাতনামি করো করি। এলে তোমার তো হান্দাত আমি আই না। ওই বেটা, ফাতনামি করি না, তো ভালো রে। আমার, এলে বেটা, বল, দূর, দূর, দূর বেটা, দূর, আসল, আসল। চাচা। হ্যাঁ? হুরুতা মানুষ বুঝাইছে না, তো আমি তো ইয়ে করি আর। হল কেন মেলানি নি? হুরুতা মানুষ বুঝাইছে না, ওর কিতা করতা? হট! এই যে তোরা। না, না, না। Oh no! কিচ্ছু নেই, আমার দিকে আও। না, না। মারু বাড়ি করে। চাচা, চাচা, চাচা। না, দাও। এই, এই, কোথাও নেই, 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 চাচা। না, না, না। আর যাও না। আমি এই যে পয়সা লাগে। চাচা, চাচা। অফিস কই করে হল? সুন্দর একটা জায়গা আছে, বাস করে জায়গা। ও আচ্ছা। এই যে ভালো নাই। মাঝে কান্দিতে কান্দিতে মেঘ দিয়ে, মেঘ আনাইতে পারেন না। দাদা, এটা তুমি তো বলতে ভাই। বুঝছো না তো? এটা কি ধান ধান বলিয়া? তুমি তো রুকাইয়া, বেসময় মেঘ দেন, সময় মেঘ দেন না। Oh no! বল। আমার একটা 80 বছর বয়স অইয়া আছে আমার। ওই, আমি যেটা মাছ খাইছি, তুমরা এটা মাছ খাইছো না। Oh no! আচ্ছা, তুমি বুঝতে পারলা নি ওলা, হইতে যে করির যে এখন কিতা করবা? ওই, Oh no! কিতা বেটাইন, তুমরা যে ফকির বেটারে পাইয়া যেলা মনে অলা ব্যবহার কররায়। আমি তো কান আছে হুনি আর চউখ আছে দেখি আর কিচ্ছু মাতিয়ার না। বেটা ফকির অইলো করে কিতা অলা বেকারে এলা নি গেল। হ্যাঁ? এলামিনা বা, এলামিনা। এলামিনা মারাস কিতা? তাই বারো ঘর ভিক করিয়া খায়। ইটা তো ঠিক না। তুই খাইলে ফকির অইবে করি বিচার কিতা? কিওর বাউরি মাতো, কিওর ফকির অইতাম? বাউরি মাতিয়া না নি? কিওর ফকির অইতাম? করিয়া খায়, আর তোমরা বেটায় লইয়া ইয়ার্কি আমরা ফকির অইতাম কি? আমরা গান গাওয়াই বড় মানষি করিয়া। দূর বেটা। আমরা ফকির অইতাম কিলা? বেটার বেগো অনো মাটি করিয়া দিলে, বেটার বেগ টানিরা, টেকা দেখরা, ইটা কিতা অবস্থা? ইটা তোমরা ঠিক নায়। আচ্ছা, আমরা থুড়া ঢং করছি। ঢং করতে কিতা? তোর বাপর বয়সী বেটার লগে আরবার ঢং নি রে তোর। হ্যাঁ? তোর বাপর বয়সী বেটা, বেটা ভিক সিক করিয়া খায়, বারো খানো আটিয়া খায়। বেটার লগে আবার কিওর ঢং তোমরা? ও দাদা, যাওগি রে বা, আল্লাহ ইয়ে করিয়া, যাও গি আপনে। আর ইখান আর যেখান আর ওই আর শিক্ষা তো কইয়াও পাইতাম নায়। আর জোর করিয়া পারতাম, যেখান করা করিয়া আর জোর করিয়া। আপনে না, না, ইটা ইয়ার্কি তোমরা মুরব্বি মানুষ। আপনে আপনার রাখো, আপনার রাখো। দূর বেটা, ইটা ইয়ার্কি মুরব্বি মানুষ তোমরা কোনোদিন করিও না। তোমরা খুব খারাপ মানুষ দেখলাম। বেটা দূর, আস্তা সারে দেখছইন। তখন শরম পাইলাম, ইটা আমি যদি আনতাম, তাহলে ইটা, তো গো ইয়া। ইটা তো আর আমরা ইখান করলাম না, না। টেকা কত পয়সা ও কারণে চলে যায়। এই ফকিরে দিলে গো টেকা, আখেরাতে পাওয়া যায়। দেখি, হুনছো না স্যার? ওই স্যারর লাগাল খান যদি পাই, তে মনে হয় বিচার পাইমু গো দিবে। আমরা তো গরিবর বিচার পাই রে বাবা, তুমি দেখিও স্যাররে থুড়া কই। দেখি স্যারে কিচ্ছু করইন নি। আসসালামু আলাইকুম। ভালা নি স্যার? কউক্কা চাইন, কিতা আপনার? আতখান মিলাইতা রে বা স্যার। ও স্যার। কউক্কা। ও গাঁও খানো যাই রে বা। মাঝে মাঝে এরা ভর্তুকি যাই না। গিয়ালে রে দুইটা হুরুতায় আমারে, এরে ওটা থাকলো, ওটা কিতা মাটি ভরিয়া দিলাইন। ওটা ভরিয়া দিলাইন। বড় হুঙ্গামি করইন রে বা, শয়তানি করইন রে বা। আমারে কইন তোরে টেকা দিমু গান গা। আর কিওর গান গাইয়া এগু টেকা দেইন না রে বা। আপনে চিনইন নি ইটা কার হুরুতা? না রে বা, না, না, না। আচ্ছা, এদিন ও দুইটারে কুদাইছিলাম, ওগুন না কিতা? জিও, জিও, ও, আমি দেখছি, ও ভাই, আমি আর থাকি দেখছি। জিও। আচ্ছা, আপনার ইখান শেষ করি দিমু। তান তান বাপ চাচা তাইন নালিশ করিয়া, তান তান ফুয়াইন্তরে পাঠাই দিবা, আপনার পাও ধরিয়া বিষয় যেলা শেষ করইন, আপনে যেলা সন্তুষ্ট, ইটা করিয়া আমি। দিবা নি রে বা? আচ্ছা, দিতাম আছে। জিও, জিও, আপনার আল্লাহ, এক দেখো, আপনে বড় ভালা মানুষ রে বা, বড় ভালা মানুষ। আচ্ছা, আচ্ছা, আচ্ছা। ইটা কাইল আপনার দেখিয়া দিবা। জি, আচ্ছা। আসসালামু আলাইকুম। ওই, ও নু ফকির বেটা বে, আমরা তুকাইতে তুকাইতে পাইরাম না বে। আও, বই। ইয়া, পাইরাম না, আদাব, চাচা। আদাব। আদাব, আদাব। কিতা খবর আপনার? আপনার তোমাদের বাড়ি কানো রে বা? আমরার বাড়ি ও যে গিয়া ভিক আনছিলা যে এক বাড়ি থাকি। এই। এক ফুয়ায় দিছিল। ও 10 টেকা দিছিল এক বেটা। অয়, এক ফুয়ায়। অয়, অয়। ও ফুয়া তো বিষ মাখাইয়া দিলাম, আমরা খাওয়াইলাম পানি। ধর্ম এরপরেও মরে না। ধর্ম অমান্যতা করছে, বিসমিল্লাহ কইয়া পানি খাইছে, আমরা বিষ দিলাম লুকাইয়ার বাদেও অইছে না, বিষ পানি অই গেছে, বিসমিল্লাহ কইয়া খাইছিল। এখন বুঝাইলাম আপনার হাত মাওলা! খেলা আছে, খেলা আছে। বিসমিল্লাহর মাঝে বরকত আছে। তুমরা বুঝতায় নি? কইতাম নি আমি ইতিহাস? ওটা বুঝার লাগি আপনার গেছে আইছি, এখন আপনারে তুকাইতে তুকাইতে হেরান, জুতা উতা ছিড়িয়ারছে, ওই দেখো। মন দিয়া হুনবায় বেটা। ওই দেখো, কাছে জুতা ছিড়িয়ারছে। কথা কইতাম নি? জি, জি। আসিস না, বাড়ি যা। জি, জি, কউক্কা। হ্যাঁ? মন দিয়া হুনো তো কইতাম। জি, কউক্কা। বিসমিল্লাহ কত বরকত। জি, জি। হ্যাঁ? জি, অখান জানার লাগিউ আমরা আইছি। তুমি আল্লাহরে বিশ্বাস করো নি? জি, করি। হ্যাঁ? করি। ও, তার নাম অইলো আল্লাহ। বুঝছো? আমি উসিলা, আমরা উসিলা। আমরারে আল্লায় পাঠাইছইন তান কাম করবার লাগি, হ্যাঁ? তো আমি বইয়া বিসমিল্লাহ করিয়া পানি উঠান আইছলাম করি ফুয়াটায় দেখিলাইছে, নায়? কিতা লাগে ফুয়া এগু তুমরার? আমার ভাই। তুমরার ভাই নি? ভাই, ভাই। তে ঠিক আছে, ও হে আমার বইয়া খাইছি বিসমিল্লাহ কইয়া, এখানে তুমরার ধর্ম তো আছে। তুমরার ধর্ম তো আছে, পানি উঠানতা সুন্দর করি বইয়া খাইতায়। খাইতায় না নি? বিসমিল্লাহ কও আর না কও। তুমরা তো বইয়া পানি উঠানতা খাইতায়। অয় রে। কয় পিয়াসে খাইতায়, মনো আছে নি? অয় রে বা। তিন পিয়াসে পানি খাইতায়। তিন পিয়াসে পানি খাইলে পানিত বরকত। এক গিলাস পানি খাইলেও পানিত পেট ভরি যাইবো। তুমরা ভাত সামান্য খাও দে, তুমরা ধর্ম লইয়া খাও না নি? একটা আদবর সহিতে খাও না নি? তে আমরা ওলা আদবর সহিতে বিসমিল্লাহ কইয়া ভাত যদি খাই, অতটি ভাতে আমরা পেট ভরি। কত বান্ডা পেট। কিন্তু অতটি ভাতে বিসমিল্লাহ কইলে পেট ভরি যায়। বিসমিল্লাহর মাঝে গুণ আছে, আছে নি না নাই? আছে। কিতা ফুরাইছিলা এখন? ইস, ইস। তো ইটা নিয়ে আমাকে এখন না, না, আমরা ভুল করছি রে বাবা, ভুল করছি। হ্যাঁ? ভুল করছি, আমরা ইটা বুঝছি না আরি। আর ইটা বুঝছি না, আর ইটা করতাম না। আমরারে মাফ করি দেবো, আমরারে একটা বুদ্ধি দেও, এখন কিতা করতাম। তুমরা এক কাম করো, হকলতা বাদ দিয়া আমরার ধর্মত আইও, ভালা অইবো। আপনার ধর্ম আইতে অইলে আমরা কিতা করতে অইবো? সবটা আমি শিখাইয়া দিমু। পয়লা আমরা কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়ি দিলেও আল্লাহর গেছে তুমরা মুসলমান অই গেলা। হ্যাঁ? এর বাদে আমরার মুসলমানরা ঈদর নামাজ পড়তায় পাঁচ ওয়াক্ত, এর বাদে বিসমিল্লাহ কইয়া খাইতায়, পানি খাইতায়, ওটা খাইতায়, যে কুনু জিনিস খাবার খাইলেও বিসমিল্লাহ কইয়া খাইতায়, একটা বরকত আছে। দেখো, বিষ ফুরাইয়া দিছলায়, পানি উঠান অই গেছে, বিষ উঠান অই গেছে পানি। হ্যাঁ? দেখছো রে খেলা? হ্যাঁ? এখন আমি সারাদিন বেইমানি করিয়া নমাজ পড়লাম, নমাজ কবুল অইবো নি? হ্যাঁ, অইতো নায়। অইবো নি? অইতো নায়, বেইমান অগুরে আগে ঠিক করতে অইবো। কুনু মানুষ আছে আমরার মাঝেও, পাঁচ ওয়াক্ত নামাজ পড়ে, আগর কাতারে গিয়া নামাজ পড়ে, আর আজানি বারইয়া বেইমানি করে, হ্যাঁ? বিচার দেখি পাইতো নায়, অগুরে হওয়াইয়া দে। জানো নি? জি, জি, জি। ও, তাহলে এরকম বেইমান হাত দিও না, এরকম মুসলমান হাত দিও না। এই তো এখন ওই মুসলমান। এখন আপনে এক কাম করো, আমরা কলিমা পড়ি। এর লাগি তো ওই যে গায়কে কইছিল, হ্যাঁ? ভান্ডারের ভান্ডারি বাবা গোলাম রহমান, তোমার রহমতের ভান্ডার হতে আমায় করো দান। বাবারে, তোমার রহমতের ভান্ডার হতে আমায় করো দান। ঠিক না? ঠিক, ঠিক। এই, সব তার গুণ আছে। রতনে যতনে রতন চিনে, হ্যাঁ? চিনে না? জি, জি। তো এখন তুমি এক কাম করো, যদি মুসলমান হও, তো তোমার সঠিকভাবে থাকো, হ্যাঁ? থাকিয়া তুমি তাই নইবা মুসলমান হইবা, তোমার জীবনে। আচ্ছা, কিতা করতে এখন? এখন তো আমরা কলিমা কই গাইলাম, ভালো হইব। কইলাম না নি, কলিমা তৈবা, হ্যাঁ, কলিমা তৈবা। কলিমা তৈবা। লা ইলাহা লা ইলাহা ইল্লাল্লাহু ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ। বাবারে হাত মিলাও রে। তোমরা এখন আমরা ভাই। এই মুসলমান মুসলমানর ভাই। ভাই। আচ্ছা, যাওগি, যাওগি বাবা, এখন যাওগি, যাওগি। যাই আর কি। আমার মনে জানি। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। পাইছি রে। দেখছো নি? বিসমিল্লাহ কতখান আনতে পারে? বিসমিল্লাহর মাঝে সবটা। আচ্ছা ভাই, আমি আটি, আমি না আটি লইতো না। আসসালামু আলাইকুম দাদা। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দাদা, এখন আমি মুসলমান বা। মুসলমান নি? হ্যাঁ। বেশ ভালা করছো তে বাবা, তোর মাথা গোয়াতে গেছে। আমার ভাইয়াইনও মুসলমান অইছে। এ? মুসলমান অইছে। দেখছত নি বেটা? ও বিসমিল্লাহ কইয়া পানি খাস নি এখন? জি, হ্যাঁ? বিসমিল্লাহর গুণে তো অইছে। এ বাবা, বিসমিল্লাহ কইয়া পানি খাইও, তিন পিয়াসে। বইয়া খাইও। আগে খাইছো পাঁচ গেলাস বেটা, এখন এক গেলাস পানি যদি খাস, তোর জানে শান্তি পাইবে। বুঝছত নি? বাবা, যে কুনু খাবার খাইতে বিসমিল্লাহ কইয়া খাইও, আল্লায় বরকত দেয়। বুঝছো নি? আচ্ছা, বাবা, যাও, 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 আমি খুশি অইলাম রে বা, খুশি অইলাম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম। কিতা করইন চাচা, ভালা আছইন? জি অয় স্যার, ভালা রে বা। ঠিক আছে, না, বেয়াদবি করলা আপনার লগে। ইয়া, এই যে আপনার মাফ করে দিন। এরে, মাফ করার মালিক অইলা আল্লাহ। আমার গেছে আর কুনু মাফ নাই। তারা যে বুঝি লাইছইন, তারা যে ভুলটা তারা বুঝছইন। আমি খুশি, আমার ভিতর খান খুশিয়ে জ্বলি যায়। বেশ ভালা রে বা স্যার। আপনার হায়াত দেখ, আপনার আল্লাহ সবরে মাফ করি দেন। ইতা কিতা কও তুমি, ইতা সব ভালা মানুষ অই গেছো। আমার খুশি। একবার বিসমিল্লাহ কইয়া পানি উড়ান খাইছলাম করি রে বা। কত বরকত দেখো, আমরার ভাইয়াইন অনো আছলা, তারা অন্য ধর্মর মানুষ আছলো, তারা আমরার মুসলমান ধর্মত আইছে। এক বিসমিল্লাহ পানির কারণে দেখউক্কা, আমরার কত কত উপকার অইছে, ঠিক না নি? আমরা সবর আল্লাহ কে? আল্লাহ। এক আল্লাহ, এক আল্লাহ।